안녕하세요. 뿌링 라디오입니다. 오늘 제2회 뿌링 라디오를 한번 해보려는데요. 제가 여태까지 뿌링 라디오를 안 올린 이유가 있었죠? 다들 아시죠? 보이스피싱 때문에 그런 거. 네, 다들 아시겠지만, 다들 아시겠죠? 네. 근데 제가 오늘 그건 둘째치고, 네, 영상이 더 중요하고, 뿌링 여러분들이 왠지 라디오를 했으면 좋겠다는 생각이 있을 것 같아서 한번 해보려 합니다. 네, 그럼 한번 사연 들으러 가보도록 하시죠. 상상하는 유저님의 사연입니다. 저는 나쁜 아이인가요? 저는 평범한 초5입니다. 저는 인기가 있는 편이라 사람들의 고백을 매번 받았어요. 그런데 호감가는 애가 고백을 하자 그냥 사귀게 되었어요. 그런데 5학년 되자 그 아이가 저를 멀리하더니 이제 인사도 안 해요. 그런데 5학년 때 친한 남자친구가 고백을 했어요. 저도 호감이 가서 고백을 하려는데 걔가 먼저 한 거 있죠? 그런데 전 아직 제대로 헤어진 것도 아닌 남친 남자친구 때문에 고민했지만 받아주었어요. 제가 잘하는 거예요? 아니면 그 아이가 다시 제대로 헤어지면서 할까요? 고민이네요. 라는 사연이었습니다.